Taong 2018 ang pinakabigo na taon para sa batang may alias na Wild Beast, sapagkat lahat ng laban nito ay nauwi sa kanyang pagkatalo. Pero ipinagpursige pa rin ang pagsasanay at umakyat muli sa ring ng mas malakas. Sa isang oportunidad noong March 2020 ay lumipad patungong Thailand si Adrian Lirasan upang lumaban sa isang bakanting belt ng WBA Asia Superfly title. Doon nga mga bay, ay nakalaban niya ang isang undefeated Thai fighter na si Tanis Ongjonta. Sa round kung saan naging tensionado na ang kalagayan ng undefeated na kalaban, ay makikita natin ang bangis na taglay ni Lirasan. Mula sa mga hook at uppercut ay tuluyan ng nahilo ang Thai fighter at hindi na nito kinayang tiisin pa at bumagsak bago matapos ang round. Dahil nakitaan na ng lamat ang stamina ng Thai mga bay, ay hindi na nagkaksaya ng pagkakataon si Adrian at pinaulanan niya ng suntok at kombinasyon si Ongjonta. Hanggang sa ito'y bumagsak muli sa loob ng isang minuto bago matapos ang round 7. Pero ito'y nakatayo pa rin at pilit na lumalaban hanggang sa matapos ang round. Kahit ang dalawang beses nang bumagsak itong Thai fighter mga bay, ay may natitira pa rin itong lakas dito sa round 8. At dito ay gumaganti ito sa Pinoy. Pero kalaunan ay na-counter ni Lirasan ang atake ng kalaban at bigla ang nabaliktad ang laban at bumagsak si Ongjonta. Makaraan ng 6 na segundo mula nang makatayo ay bumagsak ulit ang Thai mula sa kaliwat kanang hook punches ni Lirasan. Nakatayo pa din ulit ito mga bay, pero kitang-kita nakapos na ito sa hangin, kung kaya't sa pagsulong ng Pinoy ay hindi na ito nakasuntok at bumagsak na lang. Ang panalong ito ang nagbigay ng pangalan kay Adrian Lirasan mga bay, at ito nga rin ang kauna-unahang title belt niya bilang pro. Sa sumunod na taon, October 2021, ay lumaban muli sa Thailand si Lirasan at ginanap ang labang ito sa iMobile Football Stadium, kung saan ay nakalaban niya si Suradik Ruhasiri para sa bakanting WBC Asian Boxing Council Continental Superfly title. Puno ng umaatikabong suntukan sa bawat round ng labang ito mga bay, sagutan agad ng malalakas na suntok at unahang makatama ng Pulido para dominahin at ugali. Dito nga ay lamang ang Thai fighter na mas maraming kombinasyon na tumatama sa Pinoy. Si Adrian Lirasa naman ay nagmamasid lang at naghihintay ng tiyempo
para sa kombinasyong magpapabagsak sa kalaban. แม่พลาดเลยอย่างที่บอกนะฮะสวยหน้าลอยตาไปบวกไปไม่ระวังหมัดเขาเนี่ยแข็งใจครับโอ้โหกรรมการพงพันธ์และนักสู้ครับนางmakabangon muli si Soradik mga bay ay hindi na ito tinantana ni Lirasan sa pag-atake at pinaulanan ng walang humpay na suntok. Eh, ดูครับน่าเป็นหัวมัสครับแหมพลาดจังหวะนี้หมัดเดียวเลยซ้ายเข้ามาเป็นชุดโอ้โหดูครับกันยังไงครับรอดยังไงครับจะป้องกันตัวยังไงครับมาสุดผ่านนาทีวิกฤตยังไงครับปิดอย่างเดียวปิดอย่างเดียวเหลือทางซ้ายมาครับมาเป็นชุดมาสุดใจของมาสุดนะครับถ้าเอาตัวรอดได้ก็เอาไปยืนตาอยู่ที่แบบนี้ไม่ดีครับมาสุดครับต้องหาจังหวะหมุนออกมาแล้วครับเมื่อกี้โดนเต็มๆนะครับมาสุดโอ้โหแต่ยังแข็งใจลุกขึ้นมาได้เหลือซานีอยู่จริงๆครับดูครับไม่สนแล้วครับเหลือชัยแบบนี้นี่คือปิดเกมต้องการน็อกแล้วครับในยกนี้ครับเหลือซานดูครับจะกดลงไม่ลงมาชุดนี้โดนอีกแล้วครับโอ้โหมาสึกโอ้โหเหลือซานมาอีกแล้วเหลือซานจะหมดแรงก่อนหรือเปล่าทำใจก่อนครับดูครับสิบวินาทีสุดท้ายสิบวินาทีสุดท้ายจะรอดไหมมาสึกดูครับตรงนี้ไม่ได้กอดไหมพยายามจะกอดแต่ว่าไม่เหลือซานไม่กอดครับเพื่อนขวาอีกทีหนึ่งโอ้โหไปเอ็นมาครับมาสึกกอดไว้นาทีวิกกี้ครับโปรดยกสุดท้ายครับPagpasok ng round 4 mga bay ay mabibigat na palitan ng suntok agad ang ating saksihan. Sa kondisyon ng TIE Fighter ay parang hindi ito dumaan sa pagbagsak at harapan pa rin nakikipagbasagan ng mukha kay Adrian Lirasan. จะถอยมากไม่ได้ครับยกที่แล้วนี่พลาดท่าโดนนับแต่ครับยกนี้ต้องตามครับถ้าต่อยก็ต้องสะกดอยู่นะครับหรือนี่คือ115ปอนด์นี่ครับรัดซ้ายเข้าไปสวยครับมาสุกูแต่ว่าโดนซ้ายคืนเหมือนกันครับหน้าสะบัดสามารถติดโดนงัดขวาอีกทีหนึ่งฮึกขวารัดซ้ายโอ้มาเป็นชุดครับเอาอีกแล้วครับเดี๋ยววิกฤตอีกแล้วมาสุกสะพักพักสกนั่งฟังเลมังราวด์ไออาการังบินอมบันนิลิรัสันนั่งมาลุลุตงนั่งสุนตุกังไทไฟเตอร์และนั่งมาคูฮันนั่งพินอยังไทมิงไอบักสักอังกาลาบันคัดหน้ากลัวครับโอ้โหโดนแล้วมาสึกใช่เรียบร้อยครับโอ้โหขึ้นขวาแล้วประคับซ้ายครับไหวไม่ไหวครับกรรมการมุมวันนับ4 5 6 7 8ดลานังปากุดและปังกะฮิโลมาไปไอ้ฮินดีนับบุมังอนอันไตไฟเตอร์ทำสำเร็จครับครั้งที่2ครับควาPara subukin ang lakas ng kasalukuyang kampiyon ng WBC Asia ay naging challenger si Adrian Lirasan sa labang naganap noong February 26, 2022 sa Bangkok, Thailand. Ang WBC Asian champion mga bay ay si Fong Fason Panyakum. Sa round 2 mga bay ay unang natikman ng Thai champion ang bumagsak sa luna. Ang mapaminsalang uppercut ang siyang naging sandata ng batang Pinoy para patumbahin ang kalaban. ออกได้แน่นดีเหลือเกินอ้าวขวามาขวาที่เอาโอ้ยอัปเปอร์คัตซ้ายโอ้โหมองนับนะครับโอ้โหอันตรายให้ได้นะครับดีเหลือเกินซ้ายลุงพงศพลยังมีสมาธินะครับพยายามบอกกรรมการเขาว่าศีรษะชนครับดูครับเจ้าตัวนักงิติพังบุมาลิกสลาบันอิตงไทชัมเปี้ยนมังไบอัตตาลวงมินุโตะอิตงปินุบกเนรราสันอัตินดิตินันตานันสุนตกไม่ได้ครับดูครับพงศพลพยายามเดินเบียดเข้าไปครับเหลือซ้ายมาเป็นชุดอ้าวดูโอ้โหดูครับโดนพงศพลยังไงครับยังไงครับทองมาก่อนแล้วครับโอ้โหเอาครับก่อนไหมไม่ก่อนครับถอยมาครองตัวก่อนครับดีครับหนักจริงครับเลยละซ้ายมาขวามาเป็นชุดมีซึ่งไหมครับพงศพลพยายามบวกเอาแล้วครับโอ้ยต้องลุ้นให้ผ่านวิกฤตไปก่อนครับพงศพลเหลือซ้ายทิ้งซ้ายอย่างเดียวครับโอ้โหแม่เหลือซ้ายนี่จะถูกฉลวกกับประเทศไทยหรือเปล่าโอ้โหนี่เจ้าเตยโดนเข้าไปนะครับเอาละครับฟื้นหรือยังเริ่มกลับสู่เกมครับพงศพลครับต้องระวังให้ดีครับดูครับการออกมาของเลอซานแม่นยำมากครับปัดหุกขวานี่แกหุกเข้าที่ขมับเลยนะครับโอ้โหดูครับไม่กลัวแล้วครับเลอซานครับท้าบวกท้าแรกเลยครับดูครับเนี่ยครับยืนใกล้ๆพงศพลเริ่มดีขึ้นแล้วโอ้โหนี่ครับอัปเปอร์คัตน่ากลัวครับคุณสัญชัยโอ้โหนี่ดูไม่ออกครับตอนนี้จะใส่เขาอย่างโดนอีกแล้วเอาละครับโดนหน้าไหนไปเลยครับสุดท้ายยังไงครับเลราซานมาเป็นชุดไม่ต้องชื่นชมเสี่ยหุยครับสั่งเลราซานมาให้พงศพลวัดแบบนี้ครับถือว่าใจกล้ามากๆพงศพลเองก็ดูครับไม่กลัวครับดูครับพยายามบวกพยายามแลกครับ
ยังมั่นใจในความแข็งแกร่งของตัวเองครับเดินชนตลอดครับแต่ก็โดนตลอดเหมือนกันครับทางด้านจุ๊ดเต้ยเอาแล้วเบลซันใส่แล้วดูครับต้องหาจุดเปลี่ยนให้ได้แล้วครับพงศพลครับ40วินาทีโอ้โหโดนเหมือนกันครับเบลซันดูครับต่างคนต่างโดนคนละเทคนละเทใครจะล้มไปโอ้ประคับประคองครับเบลซันดูครับเลือกเลยครับเบลซันแต่พงศพลก็พยายามจะเรียกสเตย์ให้คืนกลับมาได้แล้วดูครับโดนทุบปัดนะครับพงศพลยังไงคุณในสุดท้ายช่วงปลายยกแล้วครับจะผ่านได้หรือไม่ครับพงศพลก็พยายามจะยื้อแหละครับต้องผ่านให้ได้ก่อนยกนี้ครับตัวมังลพะฮังกังราวน์7ang Thai champion mga bay at namamagan na rin ang kanang mata nito. Sa pagtunog ng bell ay sinugod agad ni Rasan ang kampiyon at hindi na nga niya ito tinantanan hanggang sa ito'y bumagsak. ยังเร่งเข้าไปครับดูครับเดินเข้าไปก็หาจังหวะเลาซานแล้วครับที่มี1 2ครับโดยเฉพาะมัดซ้ายครับดูครับนี่ครับมันฮุกขวาเอาประกันขวาฮุกซ้ายโอ้โหโอ้โหดูครับมาเป็นชุดแล้วครับจะไม่ไหวเหมือนกันสมุนยังไงครับแหมรับกรรมการยังใจเย็นอยู่เลยนะธนพัฒน์เสียแก้วครับกรรมการจ้องอยู่ครับสมุนยังไงครับจะกอดไหมจะเนียวเอาคืนแล้วก็หาจังหวะเหมาะๆครับแต่ว่าเลาซานดูครับเลือกแล้วครับเลาซานเลือกแล้วของสัญชัยโอ้โหโอ้โหชุดแล้วครับโอ้โหดูครับไม่ไหวไม่ไหวครับเรียบร้อยเลยครับโอ้โหครับกรรมการธนพัฒน์เสือแก้วครับนับนับแล้วครับ7 8ยังไหวอยู่ครับNakayanan pa nitong tumayo at lumaban, subalit wala na itong sapat na lakas. Sa pagbagsak nga nito, ay para itong mahinding na nakadapang natutulog sa sahig. ยกที่7ครับโอ้โหชนะ3ครั้งในเมืองไทยไม่มีใครสู้เขาได้ครับสapanalong ito ni Adrian Lirasan mga bay ay itinanghal siyang bagong kampiyon ng WBC Asia Superfly title. Daghang salamat mga bay at hanggang sa dulo ay hindi pa rin kayo gumibitaw. Nais ko pong malaman ang inyong reaksyon sa ating video. Paki-comment na lang po sa baba at babasahin po natin yan. Daghang salamat, mabuhay tayong lahat.